ހަތެއް، ޝިކާރަ ކުރުން. މިތަނުގަ ޝިކާރަ ކުރުމުގެ މުރާދަކީ، އޭގެ ޠަބީޢަތުގަ އުޅުނު ފުއްލާޔާ، މުސަޅާ، ކޮތަރު ފަދަ މަސްކެއުން ޙަލާލުވެގެންވާ ކޮންމެ އެއްގަމު ޖަނަވާރެއް ޝިކާރަ ކުރުން. ﷲ ތަޢާލާ މިފަދައިން ވަޙީ ކުރައްވާފަ ވާތީ، أحلت لكم بهيمة الأنعام إلا ما يتلى عليكم غير محلي الصيد وأنتم حرم. މާނައީ، އަދި ތިޔަބައިމީހުންނަށް އެ ތަކެއްޗާމެދު ޙުކުމް އޮތްގޮތް ޤުރުއާނުން ބަޔާންކޮށްދެއްވާ ތަކެތި މެނުވީ ނާމު ސޫފިތައް ތިޔަބައިމީހުންނަށް ޙަލާލު ކުރައްވާފައިވޭ. ތިޔަބައިމީހުން އިޙްރާމް ބަނދެގެން ތިބެ ޝިކާރަ ކުރުން ހުއްދަ ނުކުރާ ގޮތުގައި. އަދިވެސް އެކަލާނގެ ވަޙީ ކުރައްވާފައިވޭ، يا أيها الذين آمنوا لا تقتلوا الصيد وأنتم حرم. މާނައީ، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭވެ! ޙައްޖަކަށް ނުވަތަ ޢުމްރާޔަކަށް ތިޔަބައިމީހުން އިޙްރާމް ބަނދެގެން ތިބެ، އެއްގަމު ޝިކާރަ ޤަތުލު ނުކުރާށޭ. އިޙްރާމް ބަނދެގެން ހުރި މީހަކަށްވެސް، އަދި މައްކާގެ ޙަރަމުގެ ސަރަޙައްދުގަ ހުރި މީހަކަށްވެސް، އޭނާ ހުރީ އިޙްރާމް ބަނދެގެން ނޫންކަމުގަ ވީނަމަވެސް، އޮޅުނޫން މަސްކެއުން ޙަލާލުވެގެންވާ އެއްވެސް އެއްގަމު ޖަނަވާރެއް ޝިކާރަ ކުރުން ހުއްދަވެގެންނެއް ނުވޭ. އަދި އެފަދަ ޖަނަވާރެއް ސީދާ ކަތިލުމާ، ކަތިލުމަށް އެހީވުމާ، އެފަދަ ކަމެއް ކުރުމަށް މަގު ދައްކާދީ، އިރުޝާދުދީ، މަގު ފަހިކޮށްދިނުން ވެސް، އަދި އެފަދަ ޖަނަވާރަކަށް ގޯނާ ކުރުން ވެސް ހުއްދަވެގެންނެއް ނުވޭ. އަދި ދަންނައޭ، އިޙްރާމް ބަނދެގެން ހުރި މީހާޔަށް މަސް ބޭނުން ހުއްދައޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، أحل لكم صيد البحر وطعامه متاعا لكم وللسيارة وحرم عليكم صيد البر ما دمتم حرما واتقوا الله الذي إليه تحشرون. މާނައީ، ކަނޑުގެ ކެޔޮޅުކަން ކުރުމާ، އެކަމުން ލިބޭ ކާތަކެތި ތިޔަބައިމީހުންނަށް ޙަލާލު ކުރައްވާފައިވޭ. އެއީ ތިޔަބައިމީހުންނަށާ ދަތުރުވެރީންނަށް ބޭނުންކުރެވޭ އެއްޗެއްގެ ގޮތުގައި. އަދި ތިޔަބައިމީހުން އިޙްރާމް ބަނދެގެން ތިބިހާ ހިނދަކު، އެއްގަމު ޝިކާރަ ތިޔަބައިމީހުންގެ މައްޗަށް ޙަރާމް ކުރައްވާފައިވޭ. ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށޭ. އެކަލާނގެއީ، އެކަލާނގެ ޙަޟްރަތަށް ތިޔަބައިމީހުން މަޙްޝަރު ކުރައްވާނޭ ރަސްކަލާނގެ. އިޙްރާމް ބަނދެގެން ހުރެ ޝިކާރައެއް ޤަތުލު ކޮށްފިނަމަ، އެ ފާފައިން ތައުބާވުމާ އެކު، އެކަމުގެ ޖަޒާ އޭނާގެ މައްޗަށްވޭ. ﷲ ތަޢާލާ މިފަދައިން ވަޙީ ކުރައްވާފަ ވާތީ، يا أيها الذين آمنوا لا تقتلوا الصيد وأنتم حرم ومن قتله منكم متعمدا فجزاء مثل ما قتل من النعم يحكم به ذوى عدل منكم هديا بالغ الكعبة أو كفارة طعام مساكين أو عدل ذلك صياما ليذوق وبال أمره عفا الله عما سلف ومن عاد فينتقم الله منه والله عزيز ذو انتقام. މާނައީ، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭވެ! ޙައްޖަކަށް ނުވަތަ ޢުމްރާޔަކަށް ތިޔަބައިމީހުން އިޙްރާމް ބަނދެގެން ތިބެ، އެއްގަމު ޝިކާރަ ޤަތުލު ނުކުރާށޭ. އަދި ތިޔަބައިމީހުންގެ ތެރެއިން ގަސްތުގަ އެފަދަ ޝިކާރައެއް ޤަތުލުކޮށްފި މީހާ ދަންނާށޭ. ފަހެ އެމީހެއްގެ ޖަޒާއަކީ ޤަތުލުކުޅަ އެއްޗަކާ އެއްފަދަ އެއްޗެއް ނަޢަމް ސޫފީގެ ތެރެއިން ދިނުމެއް. އެ އެއްފަދަ އެއްޗަކާ މެދު ޙުކުމް ކުރާނީ ތިޔަބައިމީހުންގެ ތެރެއިން ޢަދުލުވެރި ދެ ހެކި ދެ މީހުންނެއް. މި ދޭންޖެހޭނީ ކަޢުބަތުﷲ ގެފުޅަށް ފޯރާ ހަދިޔެއްގެ ގޮތުގައި ނުވަތަ ކައްފާރާއެއް ދިނުމެއް، އެއީ މިސްކީނުންނަށް ކާންދިނުމެއް، ނުވަތަ އެޔާ އެއްވަރަށް ރޯދަ ހިފުމެއް. އެއީ އޭނާ ކުޅަ ކަންތަކުގެ ނަތީޖާގެ ރަހަ ލިބިގަތުމަށްޓަކައި. މި އާޔަތް ބާވާލެވުމުގެ ކުރިން އިސްވެދިޔަ ކަންތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢަފޫކުރައްވާފި. އަދި އެކަމަށް އެނބުރި އިޢާދަވެއްޖެ މީހާ ދަންނާށި، ފަހެ އެމީހާގެ ކިބައިން ﷲ ބަދަލު ހިއްޕުވާނެތެ. ﷲ އީ ބަދަލު ހިއްޕެވުމުގެ ވެރި ޢިއްޒަތްވަންތަ ރަސްކަލާނގެ. ފަހެ ކޮތަރެއް ޝިކާރަކޮށްފި ނަމަ، ޢަބްދުﷲ ބުން ޢައްބާސް ރަޟިޔަﷲ ޢަންހުމާ އާއި އެހެން އަޞްޙާބޭކަލުން ޙުކުމް ކުރައްވާފައިވާ ފަދައިން، އެޔާ އެކަށީގެން ވަނީ ބަކަރި ކޮތަރުގެ ފިދުޔަ ދިނުމުގަ ތިން ގޮތަކަށް ޢަމަލު ކުރުމަށް އިޚްތިޔާރު ލިބިގެންވޭ. ބަކަރިއެއް ކަތިލާ ފަގީރުންނަށް ބެހުން، ނުވަތަ ބަކަރީގެ އަގު ކޮށް، އެއިން ކާތަކެތި ގަނެ، ކޮންމެ މިސްކީނަކަށް ޞާޢެއްގެ ދެބައިކުޅަ އެއްބައި މަގުން މިސްކީނުންނަށް ކާންދިނުން، ނުވަތަ ކޮންމެ މިސްކީނަކަށް ކާންދިނުމުގެ ބަދަލުގަ ކާންދޭންޖެހޭ މިސްކީނުންގެ އަދަދަށް ރޯދަ ހިފުން. އަދި ދަންނައޭ، ޙަރަމުގެ އިމުގެ ތެރޭގަ މީހަކު އިންދުމެއް ނެތި، އަމިއްލަ ޒާތުގަ ހެދިފާ ހުންނަ ރޯ ގަސްތައް ކެނޑުމަކީ އިޙްރާމް ބަނުމުގެ ސަބަބުން ޙަރާމްވެގެންވާ ކަމެއް ނޫނޭ. އެއީ އިޙްރާމަކާ އެއްވެސް ގުޅުމެއް އޮތް ކަމެއް ނޫން. އެއީ ޙަރަމުގެ އިމުގެ ތެރޭގަ އިޙްރާމް ބަނދެގެން ހުރި މީހަކަސް، އިޙްރާމް ނުބަނދެ ހުރި މީހަކަސް ޙަރާމްވެގެންވާ ކަމެއް. މި ސަބަބަށްޓަކާ ޢަރަފާތުގަ ހެދިފާ ހުރި ގަސް އިޙްރާމް ބަނދެގެން ހުރި މީހަކަށްވެސް އަދި އިޙްރާމް ނުބަނދެ ހުރި މީހަކަށްވެސް ހުއްދަވެގެންވޭ. އެހެނީ ޢަރަފާތަކީ ޙަރަމުގެ އިމުން ބޭރުގާވާ ތަނަކަށް ވާތީ، އަދި މިނާ އާއި މުޒްދަލިފާއިން ގަސް ކެނޑުން ޙަރާމްވެގެންވޭ. އެހެނީ މިނާއާ މުޒްދަލިފާ ޙަރަމުގެ އިމުގެ ތެރޭގަ ވާތީ، ޙަރަމުގެ އިމުގެ ތެރޭގަ އިޙްރާމް ބަނދެގެން ހުރި މީހަކަށްވެސް އަދި އިޙްރާމް ނުބަނދެ ހުރި މީހަކަށްވެސް ޝިކާރަ ކުރުން ހުއްދަވެގެން ނުވާ ފަދައިން. އިސްވެ ބަޔާންކުރެވުނު ހަތް ކަމަކީ ފިރިހެނުންނާ އަންހެނުންނަށްވެސް އިޙްރާމް ބަނުމުން ޙަރާމްވެގެންވާ ކަންތައްތަކެއް.